이번 시간에는 첫 번째로 가장 작은 수를 찾는 개념을 알아볼 텐데요. 앞서 우리는 가장 큰 수를 찾기 위해서 max와 maxnum 변수를 사용했습니다. 이번에는 반대로 가장 작은 10의 자리 숫자와 또 그 원본의 숫자를 저장하기 위해서 변수명을 min과 minnum으로 변경해서 사용할 겁니다. 먼저 min의 경우는 10의 자리의 범위인 1에서 9 사이의 숫자 중에 가장 큰 숫자인 9로 설정을 했고요. minnum의 경우에는 랜덤의 범위인 11에서 99 사이의 숫자 중에 가장 큰 숫자인 99로 설정을 하게 됩니다. 비교 조건은 동일한데 바로 이 조건식 부분에서 min보다 더 작은 수를 만나게 되면으로 바뀌게 되는 것이죠. 그리고 첫 번째 숫자이므로 바로 17이라는 정답을 찾게 되고 이 18의 경우에는 이 등호 기준에 부합하지 않기 때문에 실행이 되지 않는다는 점을 기억해 주시면 되겠습니다. while문도 동일한 원리로 동작하며 반복 방식만 다를 뿐 비교 조건과 변수의 역할은 완전히 똑같습니다.